Welcome to GD Reddy YouTube channel, class 10 chemistry. Hi students, I wish you all the best. So far I have covered first chapter heat. Today onwards I have to start the lesson 2, acids, bases and salts, part 4. So once again, I wish you all the best to subscribe my channel and share, like, and watch the videos regularly without any break. Complete video. Okay. Once again, I wish you all the best. So far, we have covered. So far we have covered many topics in acids, bases, that is properties of acids, bases and etc. Today we have to start strength of acids and bases. Strength of acids and bases. So my strength of acids and bases. Amla kshara balalu. Amla kshara balalu. So then ke em cheyal manamu, we have to prepare, take the solutions of HCl, hydrofluoric acid, CH3COOH, acetic acid, NaOH, sodium hydroxide, and NH4OH, ammonium hydroxide. So take the solutions of these 4 types of solutions. Then what can we do? First, take HCl solution in a beaker as shown in the diagram. So HCl ద్రావణాన్ని బీకర్ లో తీసుకోండి. ఇన్సర్ట్ 2 ఎలక్ట్రోడ్స్. ఇన్సర్ట్ 2 గ్రాఫైట్ రాడ్స్ విచ్ యాక్ట్స్ యాజ్ ఎలక్ట్రోడ్స్. రెండు గ్రాఫైట్ కడ్డీలను ఇక్కడ అమర్చినట్లయితే అవి ఎలక్ట్రోడ్లుగా పనిచేస్తాయి. కనెక్ట్ ద గ్రాఫైట్ ఎలక్ట్రోడ్స్ టు ద బల్బ్ అండ్ మెయిన్, దట్ ఈస్ బ్యాటరీ. అబ్జర్వ్ ద గ్లోయింగ్ ఆఫ్ ద బల్బ్. First, you know that the bulb glows and also the brightness of the bulb. So when HCl is taken, the bulb brights more. Ekkuga prakashivantanga velugutundi. Similarly, now take the acetic acid solution in the beaker, replace the HCl solution. HCl replace chesi acetic acid second solution teeskuntam. Similarly, arrange the circuit as shown in the diagram. Here also the bulb glows, but the intensity of the bulb is less. Intensity of the bulb is low. So here from this HCl, the intensity of the bulb is high, the more, whereas in acetic acid, the intensity of the bulb is low. Ante HCl dravanam unnapudu bulb ఎక్కువ ప్రకాశవంతంగా వెలుగుతుంది. అస్టిక్ యాసిడ్ అస్టిక్ ఆమ్లం ద్రావణం ఉన్నప్పుడు బల్బు తక్కువ ప్రకాశవంతంగా వెలగడాన్ని గమనించవచ్చు. సిమిలర్లీ నౌ టేక్ సోడియం హైడ్రాక్సైడ్ సొల్యూషన్ ఇన్ ద బీకర్ అండ్ అరేంజ్ ద సర్క్యూట్ యాజ్ షోన్ ఇన్ ద డయాగ్రామ్. అబ్జర్వ్ ద గ్లోయింగ్ ఆఫ్ ద బల్బ్, ఇంటెన్సిటీ ఆఫ్ ద బల్బ్. సో వెన్ NaOH సోడియం హైడ్రాక్సైడ్ ఇక్కడ తీసుకున్నప్పుడు బల్బ్ గ్లోస్ మోర్ బ్రైట్లీ. సో బల్బ్ ఎక్కువ ప్రకాశవంతంగా వెలగడాన్ని గమనించవచ్చు. సిమిలర్లీ నౌ రీప్లేస్ ద సోడియం హైడ్రాక్సైడ్ విత్ అమ్మోనియం హైడ్రాక్సైడ్, NH4OH తీసుకుంటాం. సో మేక్ ద సేమ్ అరేంజ్మెంట్ ఆఫ్ ద సర్క్యూట్ అండ్ అబ్జర్వ్ ద గ్లోయింగ్ ఆఫ్ ద బల్బ్. సో బల్బ్ గ్లోస్ బట్ ద ఇంటెన్సిటీ ఆఫ్ ద బల్బ్ ఈజ్ లో. సో ఈసారి ఏమవుతుంది, బల్బు తక్కువ ప్రకాశవంతంగా వెలుగుతుంది. సో దీన్ని బట్టి ఇక్కడ ఏం చేసి గమనిస్తున్నాం, ఇన్ సమ్ సొల్యూషన్స్ the bulb glows more brightly, whereas in the case of some solutions bulb glows low anamata. So konni dravanalu unnapudu ekku prakashavantanga, konni dravanalu unnapudu takku prakashavantanga velagadani gamaninchabachchu. So deni batti em cheppochu chudma,
If the bulb glows brightly, if the bulb glows brightly, then it is a strong acid or a strong base. బల్బు గనక ఎక్కువ ప్రకాశవంతంగా వెలిగితే అది బలమైన ఆమ్లమైన కావచ్చు, బలమైన క్షారమైన కావచ్చు. సో ఇఫ్ ద బల్బ్ గ్లోస్ బ్రైట్లీ, ఎక్కువ ప్రకాశవంతంగా బల్బ్ వెలిగినట్లయితే, ఇచ్చిన ద్రావణము, ఇచ్చిన పదార్థము ఏం కావచ్చు, ఎయిదర్ ఇట్ ఈజ్ ఎ స్ట్రాంగ్ యాసిడ్ ఆర్ ఏ స్ట్రాంగ్ బేస్. So in which case the bulb glows more brightly, ఎప్పుడు ఎక్కువ సందర్భం వెలిగిందిమా, when you have taken HCl solution and sodium hydroxide solution, the bulb glows more brightly. So these two are, in your HCl is the strong acid, sodium hydroxide is the strong base. So bulb ఎక్కువ ప్రకాశవంతంగా వెలిగితే ఆ ద్రావణాలను బలమైన ఆమ్లము లేదా బలమైన క్షారంగా పేర్కొనవచ్చు. HCl అనేది బలమైన ఆమ్లము, NaOH అనేది బలమైన క్షారము. సిమిలర్లీ ఇంతకుముందు చెప్పుకుని వెన్ అస్టిక్ యాసిడ్ ఆ సోడియం అమ్మోనియం హైడ్రాక్సైడ్ ఇవి తీసుకున్నప్పుడు ఏమవుతున్నాము, బల్బ్ గ్లోస్ లో ఇంటెన్సిటీ, ద ఇంటెన్సిటీ ఆఫ్ ద బల్బ్ ఈస్ లో అనమాట, బల్బ్ తక్కువ ప్రకాశవంతంగా వెలుగుతుంది అని చెప్పుకున్నాం. So if the intensity of the bulb is low, then it is a weak acid or a weak base. Bulb gana takku prakashavantanga veligite adi balahina asharamu ledha balahina aamlamu kavachu. So then what we can define the strength of acids or bases depending upon the glowing of the bulb. Now why, already you know that why bulb glows, why current flows. In previous videos we have learnt about that the acid solutions produce ions. So acid solutions lo ions untayi, mukhyanga H plus ions untayi. So here strong acid, what are strong acids? The acids which give more H plus ions in solutions. Ekkuva sankhyalo H plus ion ఇచ్చే వాటిని స్ట్రాంగ్ యాసిడ్స్ అంటారు. ఎగ్జాంపుల్ HCl, H2SO4, HNO3, ETC. నెక్స్ట్ వీక్ యాసిడ్స్, సున్నా బలహీన ఆమ్లాలు, విచ్ గివ్ ఫ్యూయర్ H plus ion, తక్కువ సంఖ్యలో H plus ionలను ఇచ్చే వాటిని వీక్ యాసిడ్స్ అంటారు. ఎగ్జాంపుల్ అస్టిక్ యాసిడ్, H2CO3, కార్బోనిక్ యాసిడ్, ఇది వచ్చి కార్బోనిక్ యాసిడ్ అనమాట. నెక్స్ట్ స్ట్రాంగ్ బేసెస్ విచ్ గివ్ మోర్ ఓహెచ్ మైనస్ అయాన్స్, ఎక్కువ సంఖ్యలో ఓహెచ్ మైనస్ అయాన్లు ఇస్తే వాటిని స్ట్రాంగ్ బేసెస్ అంటాం. ఎగ్జాంపుల్ NaOH అండ్ KOH. నెక్స్ట్ విచ్ గివ్ ఫ్యూయర్ అయాన్, తక్కువ సంఖ్యలో ఓహెచ్ మైనస్ అయాన్లను కలిగి ఉండేవి లేదా ఇచ్చే వాటిని వీక్ బేసెస్, బలహీన క్షారాలు అంటారు. ఎగ్జాంపుల్ అమోనియం హైడ్రాక్సైడ్. So this is the one way to know the strength of acids or bases depending upon the intensity of the bulb. Bulb yokka prakashanni batti balamainavi ledha balahinamaviga vargikarinchavachu. Bulb gana bala prakasham ekku prakashavantanga veligithe balamaina aamlamu ledha kshaaram kavachu. Bulb ganaka takku prakashavantanga veligithe adi balahina aamlamu ledha balahina kshaaramu kavachu. The second way of knowing the strength of acids or bases is pH scale, using pH scale. Second method to know the strength of acids or bases is using pH scale. What is pH scale? The scale for measuring the hydrogen ion concentration. Concentration in a solution is called pH scale. So pH scale ante emi, dravanamuloni hydrogen ion gadatanu lekkinchadaniki vaade scale. Dravanamuloni hydrogen ion anamata, hydrogen ion gadatanu lekkinchadaniki upayoginche scale nu pH scale andaru. So the in pH scale, the P stands for durma. pH scale lo unna P anedi, P in pH stands for potential. P ante emi, potential anamata. What is
pH stands for ani adugutu untaru, it is potency. What is meant by meaning of the potency? It means power. Potency ante power in German. Germany bhashalo potency anaga సామర్థ్యము అర్థము. సో పిహెచ్ స్కేల్ అంటే ఏం చెప్పుకున్నాం? ద్రావణం హైడ్రోజన్ అయాన్ గాఢతను లెక్కించడానికి ఉపయోగించే స్కేల్ అన్నాం. పిహెచ్ లోని పి అనేది దేని తెలియజేస్తుంది అన్నాం? పొటెన్జే. పొటెన్జ్ అనగా జర్మనీ భాషలో సామర్థ్యము అర్థము. సో ద పిహెచ్ స్కేల్ రేంజెస్ ఫ్రమ్ 0 to 14. పిహెచ్ స్కేల్ రేంజెస్ ఫ్రమ్ 0 to 14. పిహెచ్ యొక్క స్కేల్ 0 to 14 వరకు ఉంటుంది. So the pH is a number which denotes the concentration of the H plus ions in solution. So pH అనేది ఒక సంఖ్య. ఇది ఒక ద్రావణం యొక్క pH విలువ, దాని ఆమ్ల లేదా క్షార స్వభావాన్ని సూచించడానికి ఉపయోగించే ఒక సంఖ్య మాత్రమే. So depending upon the pH values, we can divide the solutions into 3 types. ద్రావణాలను 3 రకాలుగా వర్గీకరించవచ్చు. ఆ 3 types ఏవేవి చూడమ్మా? డిపెండింగ్ అపాన్ ద పిహెచ్ వాల్యూస్ సొల్యూషన్స్ ఆర్ 3 types అన్నమాట. ఏమేమి? 1 ఇఫ్ ద పిహెచ్ ఆఫ్ ద సొల్యూషన్ ఈజ్ లెస్ దాన్ 7, పిహెచ్ ఆఫ్ ద సొల్యూషన్ ఈజ్ లెస్ దాన్ 7, దట్ ఈస్ 0 to 7, దెన్ ద సొల్యూషన్స్ ఆర్ అసిడిక్ సొల్యూషన్స్. సో పిహెచ్ విలువలను బట్టి ద్రావణాలను 3 రకాలుగా వర్గీకరిస్తాం. పిహెచ్ విలువ 7 కన్నా తక్కువైతే వాటిని ఆమ్ల ద్రావణాలు అంటాము. పిహెచ్ ఇస్ గ్రేటర్ దాన్ 7, దెన్ ద సొల్యూషన్ ఈస్ సెడ్ టు బి బేసిక్ సొల్యూషన్. పిహెచ్ విలువ 7 కన్నా ఎక్కువ 7 నుండి 14 వరకు ఉంటే వాటిని క్షార ద్రావణాలు అంటాము. ఇఫ్ ద పిహెచ్ ఇజ్ ఈక్వల్ టు ఎగ్జాక్ట్లీ 7, దెన్ ద సొల్యూషన్ ఈస్ సెడ్ టు బి న్యూట్రల్ సొల్యూషన్, తటస్థ ద్రావణం అంటాం. సో పిహెచ్ 7 అయితే తటస్థ ద్రావణాలు, 7 కన్నా తక్కువైతే ఆమ్ల ద్రావణాలు, 7 కన్నా ఎక్కువైతే క్షార ద్రావణాలుగా వర్గీకరించవచ్చు. ఈ సెకండ్ వే ఆఫ్ డిసైడింగ్ ద స్ట్రెంగ్త్ ఆఫ్ అన్ యాసిడ్ ఆర్ ఏ బేస్. థర్డ్ వన్ యూజింగ్ యూనివర్సల్ ఇండికేటర్. చూడమా, యూనివర్సల్ ఇండికేటర్. వాట్ ఈజ్ యూనివర్సల్ ఇండికేటర్? యూనివర్సల్ ఇండికేటర్ It is the mixture of several indicators. అనేక సూచికల మిశ్రమము అనమాట. యూనివర్సల్ ఇండికేటర్ అంటే తెలుగులో సార్వత్రిక సూచిక, సార్వత్రిక ఆమ్ల క్షార సూచికగా పేర్కొనవచ్చు. ఇట్ ఈజ్ ఏ మిక్చర్ ఆఫ్ సెవరల్ ఇండికేటర్స్, అనేక సూచికల మిశ్రమము అనమాట. ఇట్ షోస్ డిఫరెంట్ కలర్స్, అట్ డిఫరెంట్ కాన్సన్ట్రేషన్ ఆఫ్ హెచ్ ప్లస్ అయాన్స్, సో సార్వత్రిక సూచిక అనేది ఒక అనేక సూచికల మిశ్రమము అని చెప్పుకున్నాం. ఇది ఒక ఆమ్లము లేదా క్షారము బలమైనదా బలహీనమైనదా తెలుసుకోవడానికి ఉపయోగిస్తారు. నెక్స్ట్, ఇది ద్రావణంలో ఉండే వేరు వేరు హైడ్రోజన్ అయాన్ గాఢతలను బట్టి వేరు వేరు రంగులను సూచిస్తుంది. సో సార్వత్రిక సూచిక అనేది ద్రావణంలోని హైడ్రోజన్ అయాన్ గాఢతలు వేరు వేరుగా ఉంటే అది వేరు వేరు రంగులను చూపుతుంది. ఇన్ దిస్ ఫిగర్ యూ హ్యావ్ టు సీ దట్ లెఫ్ట్ సైడ్ ద హెచ్ ప్లస్ కాన్సన్ట్రేషన్ ఈజ్ మోర్, సో ఇక్కడ లెఫ్ట్ నుండి రైట్కి పోతా అంటే హెచ్ ప్లస్ అయాన్ కాన్సన్ట్రేషన్ డిక్రీజెస్ అవుతుంది. సిమిలర్లీ హైడ్రోజన్ అయాన్ గాఢత డిక్రీజ్ అయితే ఓహెచ్ మైనస్ అయాన్ గాఢత పెరుగుతూ ఉంటుంది. సో కింద ఈ డయాగ్రామ్ చూసినట్లయితే మీరు ఇక్కడ చూడమ్మా, ఫస్ట్లో ఇనిషియలీ హైడ్రోజన్ అయాన్ గాఢత ఎక్కువగా మోర్గా ఉంటుంది, క్రమంగా హైడ్రోజన్ అయాన్ గాఢత తగ్గుతూ వస్తుంది. నెక్స్ట్, ఇనిషియల్గా ఓహెచ్ మైనస్ అయిన హైడ్రోజన్ అయాన్ గాఢత తక్కువగా ఉంటుంది, క్రమ ఓహెచ్ మైనస్ అయాన్ గాఢత పెరుగుతూ ఉంటుంది. సో హెచ్ ప్లస్ అయాన్ గాఢత తగ్గుతూ ఉంటే పిహెచ్ వాల్యూ పెరుగుతూ ఉంటుంది అన్నమాట ఇది. సో ఇక్కడ ఈ అబ్జర్వ్ దట్ ద యూనివర్సల్ ఇండికేటర్ సోర్స్
రెడ్ ఆర్ ఆరెంజ్ కలర్, రెడ్ కానీ ఆరెంజ్ కలర్ కానీ ఒక ద్రావణంలో రంగును సూచిస్తే ఇట్ ఈజ్ ఏ స్ట్రాంగ్ యాసిడ్, స్ట్రాంగ్ యాసిడ్. లేదా లైట్ ఆరెంజ్ లేదా ఎల్లో కలర్లో సూచిస్తే ఇట్ ఈజ్ ద వీక్ యాసిడ్. ఇఫ్ ఇట్ షోస్ ద గ్రీన్ కలర్ ఇట్ ఈజ్ ఎగ్జాక్ట్లీ న్యూట్రల్ సొల్యూషన్. నెక్స్ట్ లైట్ గ్రీన్ ఆర్ లైట్ బ్లూ కలర్ చూపిస్తే ఇట్ ఈజ్ ద వీక్ బేస్. దెన్ డార్క్ బ్లూ కలర్ చూపిస్తే ఇట్ ఈస్ ద స్ట్రాంగ్ బేస్. సో లెఫ్ట్ నుంచి రైట్కి పోతుంటే అసిడిక్ నేచర్ తగ్గుతూ వస్తుంది, బేసిక్ నేచర్ ఇంక్రీజ్ అవుతుంది. సో కుడి నుండి ఎడమకు పిహెచ్ విలువలో 0 to 14 ఉంటాయి. 0 to 14 పిహెచ్ విలువ పెరుగుతూ ఉంటే ఏమవుతుంది అంటాం, హెచ్ ప్లస్ అయాన్ గాఢత తగ్గుతుంది, ఓహెచ్ మైనస్ అయాన్ గాఢత పెరుగుతుంది. అనగా ఆమ్ల స్వభావము 0 to 14 పెరిగే కొద్ది ఆమ్ల స్వభావం తగ్గుతుంది, క్షార స్వభావం పెరుగుతుంది. ఇది స్ట్రెంత్ ఆఫ్ యాసిడ్స్ అండ్ బేస్. కరెక్ట్గా మీకు గుర్తుపెట్టుకోవాల్సింది ఏమి, పిహెచ్ 7 అయితే న్యూట్రల్ తటస్థ ద్రావణము, పిహెచ్ లెస్ దాన్ 7 అయితే ఆమ్ల ద్రావణం అసిడిక్ సొల్యూషన్, పిహెచ్ గ్రేటర్ దాన్ 7 అయితే బేసిక్ సొల్యూషన్. యూనివర్సల్ ఇండికేటర్ కలర్లో రెడ్ ఆర్ డార్క్ ఆరెంజ్ అయితే ఇట్ ఈస్ ద స్ట్రాంగ్ యాసిడ్, బలమైన ఆమ్లము. నెక్స్ట్ లైట్ ఆరెంజ్ ఎల్లో కలర్స్ అయితే ఇట్ ఈస్ దట్ ఈస్ ద పిహెచ్ వాల్యూ 0 to 3 అయితే స్ట్రాంగ్ యాసిడ్ అని, 3 to 7 మధ్యలో ఉంటే వీక్ యాసిడ్స్ అని, దెన్ 7 to pH value 10 or 11 వరకు ఉంటే ఇది వీక్ బేసెస్ అని, బలహీన క్షారాలని, 11 to 14 ఉంటే స్ట్రాంగ్ బేసెస్ అని మనము చెప్పుకోవచ్చు. ఇది స్ట్రెంగ్త్ ఆఫ్ యాసిడ్స్ అండ్ బేసెస్ యూజింగ్ పిహెచ్ స్కేల్. హియర్ ద పిహెచ్ స్కేల్ ఈజ్ ఇంట్రడ్యూస్డ్ బై, ఎవరు పిహెచ్ స్కేల్ను ప్రపోజ్ చేసినారు? పిహెచ్ స్కేల్ ఈజ్ ఇంట్రడ్యూస్డ్ బై సోరెన్సన్. హూ ప్రపోజ్డ్ పిహెచ్ స్కేల్ అంటే సోరెన్సన్. వాట్ ఈస్ పిహెచ్? ద నెగటివ్ లాగరిథమ్ ఆఫ్, ద నెగటివ్ లాగరిథమ్ ఆఫ్ హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్ ఇస్ డిఫైన్డ్ యాజ్ ద పిహెచ్ డిఫైన్. పిహెచ్ అంటే సింపుల్గా ఏం చెప్తాం మనము, ద నెగటివ్ లాగరిథమ్ ఆఫ్, నెగటివ్ లాగరిథమ్ ఆఫ్ హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్. పిహెచ్ స్కేల్ అంటే ఏం చెప్తాము, ద స్కేల్ యూజ్డ్ టు మెజరింగ్ ద హైడ్రోజన్ కాన్సన్ట్రేషన్ సొల్యూషన్ అంటాము. పిహెచ్ అన్నప్పుడు నెగటివ్ లాగరిథమ్ ఆఫ్ హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్. ద ఫార్ములా ఫర్ పిహెచ్, పిహెచ్ ఇజ్ ఈక్వల్ టు మైనస్ లాగ్ హెచ్ ప్లస్, పిహెచ్ ఇజ్ ఈక్వల్ టు మైనస్ లాగ్ హెచ్ ప్లస్. స్క్వేర్ బ్రాకెట్ హెచ్ ప్లస్ ఏం చెప్తుందంటే హెచ్ ప్లస్ అయాన్ కాన్సన్ట్రేషన్ సూచిస్తుంది. సపోజ్ హెచ్ ప్లస్ అయాన్ కాన్సన్ట్రేషన్ ఈజ్ 0.001 m అయితే దీన్ని మనం ఏం రాయొచ్చు, ఇట్ కెన్ బి రిటర్న్ యాజ్ 1 into 10 power minus 3 అని రాయొచ్చు. సో 0.001 m సొల్యూషన్ ద్రావణాన్ని మనం 1 into 10 power minus 3 m గా పేర్కొనవచ్చు. సో ఇట్ ఈస్ ద హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్. వాట్ ఈస్ పిహెచ్? సో పిహెచ్ ఈజ్ ఈక్వల్ టు మైనస్ లాగ్ హెచ్ ప్లస్ మైనస్ లాగ్ మైనస్ లాగ్ హెచ్ ప్లస్ బదులు 1 into 10 power minus 3, సింపుల్ గా కెన్ సే 10 power minus 3 అని రాద్దాం. 1 into anything ఈజ్ ఈక్వల్ టు ఎనీథింగ్, 1 into something ఈజ్ ఈక్వల్ టు సంథింగ్, 1తో ఎన్ని నెంబర్ మెట్టితే అదే వస్తుంది కాబట్టి మైనస్ లాగ్ 10 power minus 3 అని రాయొచ్చు. సో దట్ ఈజ్ ఈక్వల్ టు ఏమవుతుంది, మైనస్ ఆఫ్ మైనస్, యు నో దట్ ఇన్ మ్యాథమెటిక్స్ లాగ్ ఏ పవర్ ఎం ఈజ్ ఈక్వల్ టు ఎం లాగ్ ఏ, లాగ్ ఏ పవర్ ఎం ఈజ్ ఈక్వల్ టు ఎం లాగ్ ఏ. దాని ప్రకారం మైనస్ ఆఫ్ ఈ మైనస్ అట్లే రాస్తాము, మళ్ళా ఎం మైనస్ 3 రాస్తాము, ఎడ మైనస్ లాగ్
10 right, so minus log 10 amount. Next, you know that minus into minus plus 3 aipothundi. Log 10 is equal to 1 avutundi. 3 into 1 is equal to 3 avutundi. So the concentration of H plus ion, that is solution, is 0.01 m. Then it can be written as 1 into 10 power minus 3. Substituting it in the minus log H plus, we can write, calculate the pH is equal to 3. Simply we can say that the number in the negative power of 10, Padiyaka Gatamlo Natavanti, Runagatamlo, and number ne pH value ga chapavatsu. It is one of the pH, how to calculate pH. Next, universal indicator, already I have chipnama sarvatrika sushani. It is used to know the strength of acids or base. Sarvatrika sushani enduku vadtamo, to know the strength of acids or bases. Acid gani ante amla char balavalanu telusukodaniki upayogisthamu. Mixture of several indicators annam, different colors sushistundannam. So ikkada chuste pain note red color chuste strong acids ani balamaina amlalani. నెక్స్ట్ కలర్ చేంజ్ అవుతుంటే బలహీన అమ్లాలు అని, కరెక్ట్గా ఎగ్జాక్ట్లీ 7 ఉన్నప్పుడు గ్రీన్ లేక వస్తుంది, న్యూట్రల్ ద్రావణాలు అని. గ్రీన్ నుంచి లైట్ గ్రీన్ కొద్దిగా మారుతూ మారుతూ బ్లూ లేక వచ్చి డార్క్ బ్లూ లేక వస్తుంది, బలమైన క్షారాలు అని చెప్పుకున్నాం. సో హియర్ ఇన్ దిస్ దేర్ ఈస్ వేరియస్ టైప్స్ ఆఫ్ సొల్యూషన్స్ అండ్ దేర్ పిహెచ్ఎస్. ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ వీ హ్యావ్ టు ఐడెంటిఫై. ఫస్ట్ వన్ బ్యాటరీ యాసిడ్, బ్యాటరీలో సల్ఫ్యూరిక్ యాసిడ్ వాడతాం, పిహెచ్ ఇస్ అప్రాక్సిమేట్లీ 0 or less than 0 ఉంటుంది. లెమన్ జ్యూస్, లెమన్ జ్యూస్లో ఏముంటుంది, సిట్రిక్ యాసిడ్ ఉంటుంది, పిహెచ్ 2.2 అన్నమాట స్కేల్ మీద. గ్యాస్ట్రిక్ ఫ్లూయిడ్, గ్యాస్ట్రిక్ ఫ్లూయిడ్ అంటే మన జీర్ణాశయంలో ప్రొడ్యూస్ అయ్యే యాసిడ్ అన్నమాట. అదేది గ్యాస్ట్రిక్ ఫ్లూయిడ్, అందులో ఉండేది హైడ్రోక్లోరిక్ యాసిడ్, పిహెచ్ ఈజ్ 1.2. దెన్ కార్బోరేటెడ్ బివరేజెస్ అంటే మీ కూల్ డ్రింక్స్, లిమ్కా థమ్స్అప్ ఇవన్నీ ఉన్నాయే, వాటిలో కార్బోనిక్ యాసిడ్ ఉంటుంది, దాని యొక్క పిహెచ్ 2.6గా పేర్కొనవచ్చు. నెక్స్ట్ వెనిగర్ అసిలిక్ యాసిడ్, ఇట్ ఈస్ పిహెచ్ 3 వీక్ యాసిడ్. ఆరెంజ్ జ్యూస్, ఆరెంజ్లో ఏముంటుంది అంటున్నాము మనము. నెక్స్ట్ ఇది ఇక్కడ 3.6గా పేర్కొనవచ్చు. సో ఈ విధంగా ఎగ్ యోక్ 5.8, మిల్క్ 6.6. సో ద మిల్క్ హ్యాస్ పిహెచ్ వాల్యూ 6.6, దట్ ఈస్ పిహెచ్ ఈస్ అసిడిక్. వై యు నో దట్ ఇన్ మిల్క్ లాక్టిక్ యాసిడ్ ఈస్ ప్రజెంట్, మిల్క్లో లాక్టిక్ యాసిడ్ ఉంది కాబట్టి ఇది లెస్ దెన్ పిహెచ్ 7 ఉంటుంది. ఫ్రెష్లీ డిస్టిల్డ్ వాటర్, ఫ్రెష్లీ డిస్టిల్డ్ వాటర్ న్యూట్రల్ కాబట్టి పిహెచ్ వాల్యూ 7 ఉంటుంది. మళ్ళీ బ్లడ్ ఇన్ అవర్ బాడీ మోర్ దాన్ 7.4, నియర్లీ 7.4 ఉంటుంది. సో బాడీ ఫ్లూయిడ్ విచ్ హ్యాస్ మోర్ దాన్ 7 పిహెచ్ ఈజ్ ఈక్వల్ టు బ్లడ్. అలాగే సీ వాటర్ డ్యూ టు డిజాల్వ్డ్ సాల్ట్ ఇట్ ఈస్ మోర్ దాన్ 7 పిహెచ్. సిమిలర్లీ బేకింగ్ సోడా మోర్ దాన్ 9. సో ఈ విధంగా డిఫరెంట్ సొల్యూషన్స్ హ్యావ్ డిఫరెంట్ పిహెచ్ వాల్యూ. డిపెండింగ్ అప్ ఆన్ ద పిహెచ్ వాల్యూ ఇట్ కెన్ బి సేడ్ ద either it is a strong acid or a strong base or a weak acid or a weak base. Next topic sudma, what do you observe when water is mixed with acids or bases? Water is mixed with acids or bases, charalu gaani aamlalu gaani manam neetini kalipite em jarugutundi? Yeah, the process of dissolving an acid or a base in water is an exothermic reaction. So the process of dissolving an acid or a base is in water is exothermic reaction. Amla ni gaani shara ni gaani neeti lo kariginchadam oka ushna mochaka chariya. ఇప్పుడు ఆమ్లం కానీ క్షారం కానీ నీటిలో కరిగించే ప్రక్రియ ఏమవుతుంది? ఒక ఉష్ణ మోచక చర్య, ఎక్సోథర్మిక్ ప్రాసెస్. మీన్స్ హీట్ ఈజ్, దట్ ఈస్ ఎనర్జీ ఈజ్ లిబరేటెడ్ డ్యూరింగ్ డిజల్యూషన్ ఆఫ్ యాసిడ్ ఆర్ ఏ బేస్ ఇన్ వాటర్. యాసిడ్ కానీ బేస్ కానీ అంటే ఆమ్లము లేదా క్షారం నీటిలో కరిగించినప్పుడు
ఉష్ణం అనేది వెలువడుతుంది. అందువల్ల దీన్ని ఉష్ణమోచక చర్య అంటాము. సో డ్యూ టు లిబరేటెడ్ హీట్ ఎక్కువ ఉష్ణం వెలువడుతుంది కాబట్టి ఇట్ కాజస్ బర్న్స్ అన్నమాట. ఇట్ కాజస్ బర్న్స్ అన్నమాట. దట్ ఈస్ వై యూ హ్యావ్ టు కేర్ షుడ్ బి టేకన్ వైల్ మిక్సింగ్ ఆఫ్ వాటర్ విత్ యాసిడ్స్ ఆర్ యాసిడ్స్ విత్ వాటర్. సో ఇయర్ వాట్ ఇస్ ద కేర్ టు మద యాసిడ్ మస్ట్ ఆల్వేస్ బి యాడెడ్ స్లోలీ టు వాటర్ విత్ కాన్స్టెంట్ సర్రింగ్. ఎప్పుడు కానీ ఒక బీకర్లో వాటర్ తీసుకొని వాటర్కి యాసిడ్ కలపాలా, నీటికి ఆమ్లం కలపాలా, అంతేగాని ఆమ్లానికి నీరు ఎప్పుడు కలపరాదు. ఇఫ్ వాటర్ ఇస్ యాడెడ్, సపోజ్ ఇఫ్ వాటర్ ఇస్ యాడెడ్ టు కాన్సన్ట్రేటెడ్ యాసిడ్, సో ఆమ్లానికి నీరు కలిపినట్లయితే ఏమవుతుంది? ఆల్రెడీ వి సే ఇట్ ఈస్ ఎక్సోథర్మిక్ రియాక్షన్. హీట్ లిబరేటెడ్ మే కాజ్ ద మిక్సర్ టు ప్లాష్ అవుట్ అండ్ కాజ్ బర్న్స్. సో మన పాత్రలో ఉన్న యాసిడ్కు ఆమ్లానికి వాటర్ కలిపినట్లయితే హీట్ లిబరేట్ అయిన ఉండడం వల్ల ఏమవుతుంది, ఇట్ కాజస్ ఆ మిశ్రమాన్ని బయటకు చిమ్మించేయడము, ఆ విధంగానే కాజస్ బర్న్స్ అవుతుంది, మనకు ప్రమాదాలు సంభవిస్తాయి. అండ్ ఆల్సో డ్యూ టు ఎక్సెస్ ఆఫ్ హీటింగ్ ద గ్లాస్ కంటైనర్ ఆల్సో బ్రేక్ డ్యూ టు ఎక్సెసివ్ లోకల్ హీటింగ్. సో అక్కడ వెలువడిన ఉష్ణానికి ఏమవుతుంది, గ్లాస్ కంటైనర్ కూడా పగిలిపోయే ప్రమాదం ఉంది. కాబట్టి వైల్ యాడింగ్ వాటర్ టు ఎన్ యాసిడ్ ఆర్ ఎ బేస్ వీ హ్యావ్ టు టేక్ కేర్ హియర్ వాటర్ ఇస్ ఆల్ సో యాసిడ్ మస్ట్ ఆల్వేస్ బి యాడెడ్. ఇప్పుడు కూడా క్షారము లేదా ఆమ్లాన్నే నీటికి కలపాలే కానీ నీటిని ఆమ్లం లేదా క్షారానికి కలపరాదు. హియర్ ఈస్ ద డేంజర్ సింబల్స్ observe. If the acid or a strong bases falls on our skin, they cause corrosive, mean painful blisters bobbal egartayi anta badakaramaina badato kodina bobbalna erparustayi. Kaati we should be careful handling the acids or bases. Here what meant by when water is mixed to an acid or a base, it is known as dilution. Dilution ante vilayanam annamata. Vilayanam ante emi, dilution is a process of mixing of an acid or a base, mixing of an acid or a base with water is known as dilution. So what happens when an acid or a base is mixed with water? So there is a decrease in the concentration of the H plus ions or OH minus ions. So if acid is added to water, the H plus ion concentration decreases. H plus ion concentration decreases. If base is added to water, its OH minus ion concentration is decreases. So that means the process of mixing of an acid or a base with water is a decrease in the concentration of H plus or OH minus ions. This process is said to be dilution, and then the acid or a base is said to be diluted acid or diluted base. A process is dilution. Acid and base is diluted acid, diluted base. So what is dilution? What is the definition? Mixing of an acid or a base with water, decrease in concentration of the H plus ions or OH minus ions per unit volume. Ante em telugulo vilayanam antam. Vilayanam ante nemi, aamlanni ledha kshaaranni neetiki kalapadam valla pramana gana parimanamlo gala H plus ledha OH minus ionla gaadata taggipothundi. Ee prakriyane manamu vilayanam antamu. Next, అలా ఆమ్లము లేదా క్షారాన్ని విలీన ఆమ్లము లేదా విలీన క్షారము అంటాము. ఇది సమ్ ఆఫ్ ద టాపిక్స్ అన్నమాట. వెరీ గుడ్. నెక్స్ట్ వన్, ఇంపార్టెన్స్ ఆఫ్ పిహెచ్ ఇన్ ఎవ్రీడే లైఫ్. ఇంపార్టెన్స్ ఆఫ్ పిహెచ్ ఇన్ ఎవ్రీడే లైఫ్.
చూడు మా ఇంపార్టెన్స్ ఆఫ్ పిహెచ్ఇన్ ఎవ్రీడే లైఫ్ నిత్య జీవితంలో పిహెచ్ యొక్క ప్రాముఖ్యత ఏమిటి. ఫస్ట్ ఇంపార్టెన్స్ ఆర్ ప్లాంట్స్ అండ్ అనిమల్స్ పిహెచ్ సెన్సిటివ్. ఆర్ ప్లాంట్స్ అండ్ అనిమల్స్ పిహెచ్ సెన్సిటివ్. మొక్కలు మరియు జంతువులు పిహెచ్లోని మార్పుకు ప్రభావితము కాబడతాయా అన్నారు. సో యు నో దట్ లివింగ్ ఆర్గానిజమ్స్ అంటే మీ జీవులు, దే కెన్ సర్వైవ్ విత్ ఇన్ ఏ నారో రేంజ్ ఆఫ్ పిహెచ్. సో లివింగ్ ఆర్గానిజమ్స్ చూడు మా లివింగ్ జీవులు కెన్ సర్వైవ్ అంటే మేము జీవిస్తాయి ఎక్కడ, ఓన్లీ ఇన్ ఏ నారో రేంజ్ ఆఫ్ పిహెచ్ చేంజ్. సో ప్రాణులన్నీ పిహెచ్ విలువలలోని అతి స్వల్ప మార్పులకు లోబడి మాత్రమే జీవిస్తాయి అన్నమాట. సో యు నో దట్ వెన్ ఇట్ రెయిన్స్ ద రెయిన్ వాటర్ ఇస్ ఆల్సో హ్యావ్ సమ్ పిహెచ్. When the pH of the rain water is less than 5.6, then it is called acid rain. What is acid rain? Ante, if the pH of the rain water is less than 5.56, then it is called acid rain. So, amla varshamu. Ippudu varshapu neeti yokka pH viluva 5.6 kanna takkuvaithe danini amla varsham antam. So, varshapu neeti yokka pH viluva 5.6 కన్నా తక్కువైతే దాన్ని యాసిడ్, వాట్ ఈస్ యాసిడ్ రెయిన్ అంటే అది చెప్పాలా. సో ఇక్కడ ఎందుకు పిహెచ్ వాల్యూ తగ్గిపోతుంది, నో దట్ ఇన్ అట్మాస్ఫియర్ దెర్ ఈస్ నెంబర్ ఆఫ్ గ్యాసెస్, సే కార్బన్ డైఆక్సైడ్, నైట్రోజన్ ఆక్సైడ్, నైట్రోజన్ పెంటాక్సైడ్, ఫాస్ఫరస్, సల్ఫర్ డైఆక్సైడ్, సల్ఫర్ ట్రైఆక్సైడ్, ఈటిసి. వెన్ ఇట్ రెయిన్స్ ద ఆక్సైడ్స్ ఆఫ్ నైట్రోజన్, సల్ఫర్, కార్బన్, ఈటిసి డిజాల్వ్డ్ ఇన్ వాటర్ and flows into the river. As a result, its pH value decreases. Sudma, when acid rain flows into river, it lowers the pH of the river water. So acid rain, amla varshamu, ante varshapu neeru nadulaloki pravahinchinappudu em avutundi, nadiloni neeti yokka pH viluva taggipothundi. Hence the survival of aquatic life in such rivers becomes difficult. Anduvalla aa nadi jalalalo unde aquatic life ante me jalacharala jeevanamu sankatamulo difficulty lo padutundi. It is first importance of pH in our daily life. Next, second one, is pH change cause of tooth decay? pH vilavalo marpu cause of tooth decay. pH loni marpu టూత్ అంటే మా పండు దంత క్షయానికి లోనవుతుందా? పిహెచ్లో మార్పు దంత క్షయానికి కారణమవుతుందా? లెట్ అస్ సీ. ఇఫ్ ద టూత్, నో దట్ టూత్ డికే, దంత క్షయం అనేది స్టార్ట్స్ వెన్ ద పిహెచ్ ఆఫ్ ద మౌత్ ఈజ్ లోయర్ దాన్ 5.5. ఇఫ్ ద పిహెచ్ ఆఫ్ ద మౌత్ ఈజ్ లోయర్ దాన్ 5.5, దెన్ టూత్ డికే స్టార్ట్స్. మనకు పిహెచ్ విలువ అనేది 5.5 కన్నా తక్కువైతే దంతక్షయం అనేది ప్రారంభమవుతుంది. సో నోటిలోని లాలా జలం ఇవన్నీ ఉంటాయి కదా, వాటి యొక్క పిహెచ్ విలువ 5.5 కన్నా తక్కువైతే ఏమవుతుందంటే దంతక్షయము టూత్ దికే ప్రారంభమవుతుంది. యు నో దట్ టూత్ ఎనామిల్, ఇక్కడ చూస్తే డయాగ్రామ్లో ఇక్కడ దున్మా, ఇట్ ఈజ్ టూత్ వైట్గా ఉండేది టూత్ ఎనామిల్, దాని పింగాని పొర అంటాం. ఇట్ ఈస్ ద హార్డెస్ట్ సబ్స్టాన్స్ ఇన్ ద బాడీ, మేడప్ ఆఫ్ కాల్షియం ఫాస్ఫేట్ అన్నమాట. సో ద టూత్ ఎనామిల్ అంటే పండ్ల పైన ఉన్నటువంటి పలుచని పొరను పింగాని పొర అంటాం. ఇట్ ఈజ్ మేడప్ ఆఫ్ కాల్షియం ఫాస్ఫేట్. సో ఎనామిల్ ఏ పదార్థం తీయబడి ఉంటుందంటే కాల్షియం ఫాస్ఫేట్. It is the hardest substance in the body. So tooth enamel is the hardest substance in the body, made up of calcium phosphate. So it does not corrode with water. This tooth enamel emutundi does not corrode with
water does not corrode with water. So the tooth enamel does not dissolve in water, means does not corrode on top, but it is corroded when the pH of the mouth is below the 7.5.5. So maamuluga neetilo isthe enamel em matram paadu gaadu gaani notilo pH viluva 5.5 kanna takkuvaithe tappakunda it becomes corroded, means shayam nundutundi, means destroyed, damage avutundi. Let us see the ear. This is the tooth decay. Pandu pain patsaga gannadrum yellowish ga undu gara. It is the tooth decay. So what is the reason behind the lowering of the pH in the mouth? So you know that in our mouth bacteria is present. Mouth lo em untundi bacteria present untundi. Bacteria sushma krimulu untayi, produce acids by the degradation of sugar and food particles remaining in the mouth. So after eating food, we cannot clean our teeth or mouth thoroughly. So some food particles and sugar particles are remaining in the mouth. These sugar particles and food particles remaining in the mouth are degraded by the acid produced by the bacteria. So mana notilo unna bacteria lo దంతాల మధ్య చిక్కుకొని ఉన్న చక్కెరలను మరియు ఆహార కణాలను డిగ్రేడేషన్ అంటే మేము వియోగం చెందించి ఆమ్లాన్ని ఉత్పత్తి చేస్తాయి. దిస్ యాసిడ్ ఈస్ ద రీజనబుల్ ఫార్ ద కొరిజన్ ఆఫ్ టూత్ అన్నమాట. సో హౌ కెన్ వి ప్రివెంట్ ద టూత్ డికే, పండు చేయం నొందకుండా ఎలా మనము నివారించు, ప్రివెన్షన్ చూడడం, హౌ టు ప్రివెంట్ ద టూత్ డికే. So the best way of to prevent the tooth decay is, first one is to clean the mouth after eating food. After eating food anamata, so manu aaharam tinna tarvata notini baaga clean chesubramu cheskovali. Another one, by using toothpaste which are generally basic in nature, which are generally basic in nature, neutralize excess acid and prevent the tooth decay. So what is the prevention of tooth decay? First one, the best way to prevent the tooth decay is clean the mouth before and after eating food. Second one, using toothpaste. Anamata toothpaste emlo em untundi, toothpaste are generally basic anamata, shar swabhavanni kaligi untayi. You know that bases neutralize the acids. So toothpaste lo unna base ante sharamu notilo utpattaina aamlaanni neutralize chestundi, kabatti it can be prevent the tooth decay. Next importance of pH in daily life. Third one is pH in the digestive system. pH in the digestive system, mana jeerna vyavasthalo pH yokka పాత్ర ఏమిటి, మన జీర్ణ వ్యవస్థలో పిహెచ్ యొక్క పాత్ర ఏమిటి. లెట్ అస్ అబ్జర్వ్ ఇన్ ద ఫిగర్, దెర్ ఈజ్ ఏ డైజెస్ట్, ఇదేమంటామంటే జీర్ణాశయము అంటాం, స్టమక్ అంటాం, పొట్ట లేదా జీర్ణాశయం, అవర్ స్టమక్. హియర్ ఇట్ ప్రొడ్యూసెస్ ఎ గ్యాస్ట్రిక్ జ్యూస్ విచ్ కంటైన్స్ హైడ్రోక్లోరిక్ యాసిడ్ అనమాట. సో ఇన్ స్టమక్ ప్రొడ్యూసెస్ hydrochloric acid. So this hydrochloric acid helps us in the digestion of the food without harming the stomach anamata. So ikkada jeernashayamlo utpattainatu vanti hydrochloric amlam enduku upayogapadutundante, digestion of food ante emi, aaharam jeernam kavadamlo upayogapadutundi, aaharam jeernam kavadamlo manaku sahaya padutundi anamata. Next, if you take excess of food or excess of curries, that is masalas, etc., it may take indigestion, ajirnam avutundi antam. So during indigestion the stomach produces too much acid and this causes pain and irritation.
సో ఇండైజెషన్ అజీర్ణమైనప్పుడు ఏమవుతుంది, ఇట్ ప్రొడ్యూసర్ స్టమక్ ప్రొడ్యూసర్స్ టూ మచ్ యాసిడ్, ఎక్కువ ఆమ్లాన్ని ప్రొడ్యూస్ చేస్తుంది, ఉత్పత్తి చేస్తుంది. సో ఇట్ కాజస్ పెయిన్ అండ్ ఇరిటేషన్. సో టు గెట్ రిడ్ ఆఫ్ దిస్ పెయిన్ అండ్ ఇరిటేషన్ వాట్ కెన్ వై డూ, వై హావ్ టు యూజ్ యాంటాసిడ్ ట్యాబ్లెట్స్, యాంటాసిడ్ ట్యాబ్లెట్ విచ్ కంటైన్స్ బేసెస్ టు న్యూట్రలైజ్ ద ఎక్సెస్ యాసిడ్ దిట్ ఈస్ ద పిహెచ్ ఇన్ అవర్ డైజెస్టివ్ సిస్టమ్. లెట్ అస్ సీ, అవర్ స్టమక్ ప్రొడ్యూసర్స్ హైడ్రోక్లోరిక్ యాసిడ్ విచ్ హెల్ప్స్ ఇన్ ద డైజెషన్ ఆఫ్ ద ఫుడ్. హైడ్రోక్లోరిక్ యాసిడ్ మనకు ఆహారం జీర్ణం అవడంలో తోడ్పడుతుంది. బట్ డ్యూరింగ్ ఇన్డైజెషన్ అజీర్ణమైనప్పుడు ద స్టమక్ ప్రొడ్యూసర్స్ టూ మచ్ యాసిడ్, ఎక్కువ ఆమ్లాన్ని ఉత్పత్తి చేస్తుంది. అండ్ దిస్ కాజస్ పెయిన్ అండ్ ఇరిటేషన్, దిస్ కాజస్ పెయిన్ అండ్ ఇరిటేషన్. సో వాట్ ఈస్ ద రిలీఫ్ టు గెట్ రిడ్ ఆఫ్ ఫ్రమ్ ద పెయిన్ అండ్ ఇరిటేషన్? దిస్ ప్రాబ్లమ్ ఈస్ నోన్ యాజ్ అసిడిటీ ఇన్ ద స్టమక్ అంటాం. దాన్ని ఏమంటాము, అసిడిటీ ఇన్ ద స్టమక్ అంటాం. టు గెట్ రిడ్ ఆఫ్ దిస్ పెయిన్, ఆ పెయిన్ మనం పోవాలంటే ఏం చేయాలా, వీ హ్యావ్ టు యూజ్ బేసెస్ కాల్డ్ యాంటాసిడ్స్. బేసెస్ కాల్డ్ యాంటాసిడ్స్ అనే ట్యాబ్లెట్స్ను తీసుకోవడం వల్ల మనకు కడుపులో ఉన్న మంట అనే యాసిడిటీ ప్రాబ్లమ్ను నివారించవచ్చు. సో దీస్ యాంటాసిడ్స్ ఏమవుతాయి, న్యూట్రలైజ్ ద ఎక్సెస్ ఆఫ్ యాసిడ్ ఇన్ ద స్టమక్. యాంటాసిడ్స్ ఏం చేస్తాయి, న్యూట్రలైజ్ ఎక్సెస్ ఆఫ్ యాసిడ్. జనరల్ యాంటాసిడ్స్లో ఏముంటుంది, మిల్క్ ఆఫ్ మెగ్నీషియా నోన్ యాజ్ మెగ్నీషియం హైడ్రాక్సైడ్. సో నేమ్ ద కాన్స్టిట్యూయెంట్ ఆఫ్ ద యాంటాసిడ్ లేదా విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ప్రజెంట్ ఇన్ యాంటాసిడ్ అంటే మిల్క్ ఆఫ్ మెగ్నీషియా లేదా మెగ్నీషియం హైడ్రాక్సైడ్. దిస్ మిల్క్ ఆఫ్ మెగ్నీషియా ఈజ్ ఏ మైల్డ్ బేస్. మిల్క్ ఆఫ్ మెగ్నీషియా ఈజ్ ఏ మైల్డ్ బేస్ అన్నమాట, అంటే బలహీన ఆమ్లము, సారీ బలహీన క్షారము. ఇట్ న్యూట్రలైజెస్ ద ఎక్సెస్ ఆఫ్ యాసిడ్. ద రియాక్షన్ టేకింగ్ ప్లేస్ ఇన్ ద స్టమక్ డ్యూరింగ్ ఇండైజెషన్ వెన్ వి యాంటాసిడ్ టాబ్లెట్స్ ఈజ్ స్వాల్లోడ్ ఈజ్ నథింగ్ బట్ న్యూట్రలైజేషన్ రియాక్షన్. ద రియాక్షన్ బిట్వీన్ ద గ్యాస్ట్రిక్ జ్యూస్ అండ్ ద యాంటాసిడ్ ఈజ్ గివన్ హియర్. సో గ్యాస్ట్రిక్ జ్యూస్ HCl, antacid contain milk of magnesia, its formula is MgOH2, magnesium hydroxide. As a result salt and water are formed, so we get relief from the pain and irritation from the problem of acidity. Next, fourth one, pH of the soil. It is the fourth importance of the pH of the soil. So plants anevi mokkalu peragadaniki they require a specific pH range annamata ఫర్ దేర్ హెల్తీ గ్రోత్. అనమాట మొక్కలు అనేవి పెరగడానికి ఏమవుతుంది, నిర్దిష్ట పరిమితిలో పిహెచ్ను కలిగి ఉండాల. ఇఫ్ ద సాయిల్ దట్ ఈస్ పిహెచ్ ఇస్ గ్రేటర్ దెన్ 7 ఆర్ పిహెచ్ ఇస్ ఈక్వల్ టు 7 మా పిహెచ్ ఇస్ ఈక్వల్ టు 7 ఉండాల. సపోజ్ ఇఫ్ ద సాయిల్ ఈజ్ అసిడిక్, ఆ మట్టి నేల అనేది అసిడిక్ ఆమ్ల స్వభావం అయితే ఏమవుతుంది, ఇట్స్ పిహెచ్ లెస్ దాన్ 7 అవుతుంది. దెన్ డ్యూ టు అసిడిక్ ఆమ్ల స్వభావం వలన ఇట్ మేక్స్ ద ప్లాంట్స్ అన్హెల్తీ గ్రోత్. మొక్కలు మనకు ఆరోగ్యకరంగా పెరగవన్నమాట, సో అందువల్ల ఏం చేస్తాము, వెన్ ద సాయిల్ ఈజ్ అసిడిక్ to get rid of from the acidic nature of the soil, to neutralize the acidic nature of the soil, we have to treat the soil with quick lime or calcium carbonate. So you may see the farmer sometimes added quick lime or calcium carbonate to their fields. Why? Because their soil which is acidic, to neutralize the acidic nature of the soil, the basic in compounds like quick lime or calcium carbonate are added. Next, last topic today, if the self defense by animals and plants through chemical warfare, chudma animals and plants, jantuvulu mokkalu em ante kitakalu jantuvulu ivanni kuda em avutayi
సెల్ఫ్ డిఫెన్స్, స్వీయ రక్షణ కోసము కెమికల్ వార్ఫేర్, రసాయనాలను ఉపయోగించుకుంటాయి. ఫర్ ఎగ్జాంపుల్ అవర్ డైలీ లైఫ్ యు మే యాక్సిడెంటలీ ఫాల్ ద బీ ఆర్ యాంట్స్ స్టింగ్. సో తేనెటీగలు కానీ ఎర్రసీమలు కానీ, ముఖ్యంగా తేనెటీగలు ఎర్రసీమలు లాంటివి మనకు కుట్టినట్లయితే అవి ఏమవుతాయి, దే లీవ్స్ అన్ యాసిడ్ విచ్ కాజెస్ పెయిన్ అండ్ ఇరిటేషన్. సో సీమలు కానీ, ముఖ్యంగా ఎర్రసీమలు, తేనెటీగలు లాంటివి కుట్టినప్పుడు ఏమవుతుందిమా, ఎప్పుడైనా కుట్టిన చూసారా, అవి మన శరీరంలోకి ఆమ్లాన్ని పంప్ చేయటం వలన పెయిన్ అండ్ ఇరిటేషన్, తీవ్రమైన నొప్పి, దురద కలుగుతాయి. పెయిన్ అంటే నొప్పి, ఇరిటేషన్ అంటే దురద కలుగుతాయి. సో ఓకే, వాట్ ఈస్ దిస్ ఇయర్ ద యాసిడ్ చూడ, ద స్టింగింగ్ హెయిర్ ఆఫ్ లీవ్స్ ఆఫ్ నెటిల్స్. ఒక్కొక్కరు ఏమి పల్లెల్లో వింటుంటారు మా దూలగుండి అని కానీ తీటగింజి రాకు అంటారు, తీటగింజి రాకు, అది తగిలితే మన పెయిన్ అండ్ ఇరిటేషన్ వస్తుంది. ఇట్ ఈస్ నోన్ యాజ్ నెటిల్ ప్లాంట్ అంటాం. తేటగింజ రాకనే ఉంటాము, నెటిల్ ప్లాంట్ అంటాం. ద స్టింజింగ్ హెయిర్ ఆఫ్ నెటిల్ లీవ్స్ ఆఫ్ నెటిల్ ప్లాంట్స్ ఆల్సో ఇంజెక్ట్ అన్ యాసిడ్ అనమాట, విచ్ కాజ్ పెయిన్ అండ్ ఇరిటేషన్. ద యాసిడ్ ఇంజెక్టెడ్ బై ద నెటిల్ ప్లాంట్ ఆర్ యాంటి స్టింజ్ ఆర్ బీ స్టింజ్ ఈజ్ నథింగ్ బట్ మిథనోయిక్ యాసిడ్. ఆమ్లం ఏదంటే మిథనోయిక్ ఆమ్లము, దాన్ని కామన్ నేమ్ వచ్చి ఫార్మిక్ ఆమ్ల యాసిడ్ అంటాము, ఫార్ములా HCOOH అనమాట. సో రెడ్ హ్యాంట్ ఎర్రసీమలను ఫార్మికా అంటాము, ఫార్మికా అంటే రెడ్ హ్యాంట్ అని అర్థము. అందువల్ల అవి కుట్టినప్పుడు మనకు శరీరంలోకి ఇది పంప్ చేయబడుతుంది కాబట్టి ఫార్మిక్ యాసిడ్ అని కామన్ నేమ్, దాని యొక్క కెమికల్ నేమ్ మిథనోయిక్ యాసిడ్ అనమాట. సో నేమ్ ద యాసిడ్ ఇంజెక్టెడ్ బై స్టింగింగ్ హెయిర్ ఆఫ్ లెంటల్ ప్లాంట్స్ అని ఇస్తుంటారు. ఒక్కొక్కరు నేమ్ ద యాసిడ్ దట్ లీవ్స్ బై ద బీ స్టింగ్ ఆర్ యాంట్ స్టింగ్ అంటుంటారు. మిథనోయిక్ యాసిడ్ నోన్ యాజ్ ఫార్మిక్ యాసిడ్, ఫార్ములా HCOOH. వాట్ ఈస్ ద రెమెడీ టు ద పెయిన్ అండ్ ఇరిటేషన్ కాజ్డ్ బై బీ స్టింగ్ ఆర్ యాంట్ స్టింగ్? సో యాజ్ ఇట్ దే ఇంజెక్ట్ అన్ యాసిడ్ టు న్యూట్రలైజ్ అన్ యాసిడ్ వీ హ్యావ్ టు యూజ్ బేస్. హియర్ Use of mild bases అంటే మేము బలహీన క్షారాలు అన్నమాట, వీక్ బేసెస్ లైక్ బేకింగ్ సోడా ఆన్ ద స్ట్రాంగ్ ఏరియా గివ్స్ ద రిలీఫ్. సో వాట్ ఈస్ ద రిలీఫ్ ఫ్రమ్ యాంట్ స్టింగ్ ఆర్ బీ స్టింగ్ అంటే యూజింగ్ మైల్డ్ బేస్ లైక్ బేకింగ్ సోడా. వాట్ ఈస్ మీన్ బై బేకింగ్ సోడా అంతా తర్వాత వస్తుంది చెప్పుకున్నాం. యూజింగ్ మైల్డ్ బేకింగ్ సోడా ఆన్ ద స్ట్రాంగ్ ఏరియా we will get the relief. So name the acid stung by the injected by the red hands anamata. Erasemulu gaani tene teegalu gaani kutinaapudu ee amlo mana shariramloki pump up cheyabadutundante formic acid, methanoic acid, it is known as HCOOH anamata. Okay, thank you, bye, best of luck. Okay, all the best. We have to see the whole entire video and then subscribe to my channel by clicking on the red colored subscription button below the video which you are watching, then clicking on the bell symbol to get the notification as soon as I posted my video in the YouTube channel. Okay, thank you.